ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. టుడే రెసిపీ ఈస్ పలావ్ అండి. ముందుగా 1 గ్లాస్ రైస్ నానబెట్టుకోండి. మిక్సీలో 1/2 కప్ కొబ్బెర, 1 టమోటా, 2 టేబుల్ స్పూన్స్ ధనియా పౌడర్, కొంచెం కొత్తిమీర వేసి బాగా గ్రైండ్ చేసుకోండి. ఇలా ఫైన్ పేస్ట్ చేసుకున్న మసాలాను పక్కన పెట్టుకోండి. ముందుగా స్టవ్ మీద కుక్కర్ పెట్టి అందులో 3 టేబుల్ స్పూన్స్ ఆయిల్ వేయండి. ఆయిల్ కొంచెం వేడయ్యాక అందులో ఆవాలు, కరివేపాకు, ఆనియన్స్, టమోటా, పచ్చిమిర్చి వేసి బాగా ఫ్రై చేసుకోండి. అలాగే అల్లం వెల్లుల్లి పేస్ట్ కూడా కొంచెం వేసి ఫ్రై చేసుకోండి. తర్వాత అందులో మిక్సీ పట్టుకొని ఉన్న మసాలాను వేసి బాగా ఫ్రై చేయండి. తర్వాత 2 గ్లాసెస్ వాటర్ వేసుకొని అందులో రుచికి తగినంత సాల్ట్ వేయండి. వాటర్ కొంచెం బాయిల్ అయిన తర్వాత రైస్ వేసుకొని 2 విజిల్స్ రానివ్వండి. అంతేనండి, ఎంతో టేస్టీగా ఉండే పలావ్ రెడీ అయిపోతుంది. ఈ పలావ్ చికెన్ కర్రీలోకైనా పొటాటో కర్రీలోకైనా చాలా టేస్టీగా ఉంటుందండి. ఓకే ఫ్రెండ్స్, బాయ్.